హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మై క్రేజీ థాట్స్. మీరు ఎవరైనా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఈరోజు రెసిపీ ఏంటో తెలుసా? నువ్వుల అన్నం ఎలా తయారు చేసుకోవాలో చూద్దాం. దానికి ముందుగా ఒక డ్రై కడాయి పెట్టుకోవాలి. అందులో 1 to 2 టేబుల్ స్పూన్ పల్లీలు యాడ్ చేసుకోవాలి. అవి ఫ్రై అవుతుంటే పోపుకి మినప్పప్పు అలాగే శనగపప్పు యాడ్ చేసుకుని అవి కూడా డ్రై రోస్ట్ చేసుకోవాలి. అవి ఫ్రై అయిన తర్వాత 3 to 4 ఎండుమిర్చి యాడ్ చేసుకుని అవి కూడా బాగా ఫ్రై చేసుకోవాలి. ఎండుమిర్చి కూడా ఫ్రై అయినాయి. ఇప్పుడు ఇందులో మనం 1/2 కప్ నువ్వుల్ని యాడ్ చేసుకుంటున్నాం. యాడ్ చేసుకుని వీటిని కూడా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూడండి, మనకి గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేసినాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి వీటిని మిక్సీ పట్టుకుందాం, కొద్దిగా సాల్ట్ యాడ్ చేసుకుని. చూడండి, కచ్చాపచ్చగా ఇలా బరకగా గ్రైండ్ చేసుకోవాలి. ఇందులో కొంచెం సాల్ట్ వేసి గ్రైండ్ చేసేసుకున్నా. చూడండి, మనకి రైస్ ఇలా పొడి పొడిలాడేలాగా కొంచెం బిర్సుగా ఉడికించుకోవాలి, ఎందుకంటే ఈ రైస్కి అలాగే బాగుంటుంది. ఇప్పుడు ఆ రైస్లో మనం గ్రైండ్ చేసి పెట్టుకున్న పౌడర్ అలాగే పచ్చి కరివేపాకు యాడ్ చేసుకోవాలి. తర్వాత స్టవ్ పైన కడాయి పెట్టుకుని ఆయిల్ హీట్ చేసుకోవాలి. ఆయిల్ బాగా మరుగుతున్నప్పుడు ఆ ఆయిల్ని ఆ పొడిలోకి యాడ్ చేసుకుంటున్నాం. ఇలా యాడ్ చేసుకోవడం వల్ల మనకి పౌడర్ బాగా మగ్గుతుంది, అలాగే కరివేపాకు కూడా ఇందులోనే ఫ్రై అయిపోతుంది. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకుందాం. అంతే, నువ్వుల అన్నం రెడీ. జీడిపప్పుతో గార్లిష్ చేసుకుని సర్వ్ చేసుకోవడమే. అమ్మవారికి ఎంతో ఇష్టమైన నువ్వుల అన్నం రెడీ. తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో నాకు కామెంట్స్లో తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్